chữ xâm lén sạc cùng bố rây ổng cổ. Tì ní, vì chữ xâm lén sạc cùng bố rây ổng cổ. ខ្មែរពិភពលោកតាំងនៅលើលេខ 32 70 1 South Chicken Road, Crong Roland, Rod, North Carolina, សហរដ្ឋអាមេរិក ពីជួបសំឡេងសហគមន៍បរិយង្គជាសំឡេងប្រមូលផ្ដុំខ្មែរជុំវិញសកលលោក ដើម្បីថែរក្សាការពារវប្បធម៌អរិយធម៌ទំនៀមទម្លាប់ប្រពៃណីនិងអត្តសញ្ញាណជាតិខ្មែរឲ្យបានគង់វង្សតរៀងទៅកម្មវិធីផ្សាយរបស់សំឡេងវិទ្យុសហគមន៍បរិយង្គររួមមានព័ត៌មានជាតិបទវិចារណកថានិងនីតិផ្សេងៗដូចជាប្រវត្តិសាស្ត្រសង្គមវិទ្យាអប់រំសាសនាវប្បធម៌ នឹងនីតិវេទិកាសេរីលក្ខណឹងលក្ខខ្ញុំប្រកាសណាគិបាទអោកសឿមសូមនមស្ការចំពោះប្រធានានុធិរៈគ្រប់ព្រះអង្គជាទីសក្ការៈសូមជម្រាបសួរលោកអ្នកនាងនិងវិជ្ជាអ្នកស្ដាប់វិទ្យុសំឡេងសហគមន៍រែងកូជាទីគោរពរាប់អានពោទាំងឡាយ 4 ប្រការគឺអាយុវណ្ណៈសុខៈបលៈសូមមានដល់ប្រដេចគុណម្ចាស់គ្រប់ព្រះអង្គនិងលោកអ្នកនាងឲ្យបានសុខការសុខវេលាតរៀងទៅកុំបីអខានឡើយ បាទពិធីក្រុងហេនសរដ្ឋផ្លរីដាសហរដ្ឋអាមេរិកគឺបាទសូមរៀបចំកម្មវិធីផ្សាយប្រចាំថ្ងៃពុធ14រោចខែជីឆ្នាំរកានុប្បសៈពុទ្ធសករាជ2066ត្រូវនឹងថ្ងៃទី7ខែមិថុនាគឺសករាជ2017កម្មវិធីផ្សាយថ្ងៃនេះរួមមានព័ត៌មានជាតិព័ត៌មានអន្តរជាតិសេចក្តីរាយការណ៍អំពីបុណ្យខួបឆ្នាំទី63នៃការបាត់បង់ទឹកដីរបស់បងប្អូនកម្មជាក្រមនៅរដ្ឋផ្លរីដា នេតិសកលវិទ្យារបស់លោកខេងកាមេរ៉ានិងបិទកម្មវិធីផ្សាយដោយការអានពេលត្រីបៃដករួចហើយជាបន្តទៅទៀតនេះក៏សូមលោកអ្នកទទួលព័ត៌មានរឿងជាតិនិងអន្តរជាតិរាយការណ៍ដោយអ្នកនាងមានសម្បត្តិពិធីក្រុងភ្នំពេញចា៎ខ្ញុំសូមអរគុណនៅពេលនេះខ្ញុំសូមជូនព័ត៌មានសំខាន់ៗប្រចាំថ្ងៃជាមុនសិន ប្រធានគណៈបកប្រឆាំងបានបញ្ជាក់ថាលទ្ធផលបោះឆ្នោតក្រុមប្រឹក្សាឃុំសង្កាត់នេះគឺគណៈបកប្រឆាំងឈ្នះបាត់ទៅហើយអ្នកវិភាគមួយរូបឈ្មោះថាលោកប៉ែនជីវ័នបានបង្ហាញតាម Facebook ថាកើជបបញ្ជាក់ថាមានបណ្ដឹងពីគណៈបកកណ្ដាលអំណាចដើម្បីសម្រុបសិលឹកឆ្នោតឡើងវិញ ហ្វីលីពីនផ្អាកការបញ្ជូនពលករទៅកាន់ប្រទេសកាតាដោយសារវិបត្តិការទូត ប្រធានាធិបតីទួរគីបាននិយាយថាការធ្វើឲ្យប្រទេសកាតាណៃកានឹងមិនអាចដោះស្រាយវិបត្តិបានឡើយផែនការសាងសង់ជញ្ជាំងតាមព្រំដែនជាមួយនឹងប្រទេសមិចស៊ិកបារាជ័យតែដូណាល់ត្រាំអាចនឹងប្រើប្រាស់លេសយ៉ាជំនួសវិញ នេះខ្ញុំសូមជូនព័ត៌មានពិសា ប្រធានគណៈបកប្រឆាំងបានបញ្ជាក់ថាលទ្ធផលបោះឆ្នោតក្រុមប្រឹក្សាឃុំសង្កាត់នេះគឺគណៈបកប្រឆាំងឈ្នះបាត់ទៅហើយនេះគឺជាការឆ្លើយតបរបស់លោកកឹមសុខាទៅកាន់ប្រធានគណៈបកកណ្ដាលអំណាចលោកហ៊ុនសែនវិញនៅក្នុងឱកាសជួបជុំជាមួយអ្នកគាំទ្ររបស់លោកនៅឯស្រុកស្អាងដើម្បីថ្លែងអំណរគុណដល់ម្ចាស់ឆ្នោត នេះខ្ញុំសូមចាប់ផ្សាយប្រសាសន៍របស់លោកកឹមសុខាសំខាន់ៗនៅក្នុងវេទិកាស្រុកស្អាងខេត្តកណ្ដាលអំពីវេទិកាថ្លែងអំណរគុណម្ចាស់ឆ្នោតនេះប្រចាំថ្ងៃទី7ខែមិថុនាឆ្នាំ2017នេះបោះឆ្នោតជាតិលោកថាចង់ឲ្យសម្រេចគោលនយោបាយធំៗរបស់ជាតិព្រោះលោកចង់ផ្លាស់ប្ដូរនៅគោលនយោបាយជាតិទាំងមូលឡើងចឹងលោកច្រើនតែទៅបោះឲ្យបកប្រឆាំងច្រើនជាងនៅពេលដែលបោះឆ្នោតឲ្យឃុំសង្កាត់ថ្ងៃទី2ទៅ ជាយកំឡុងសាមគ្គីប្រជាពលរដ្ឋស្រុកស្អាងជាខ្ញុំចង់បញ្ជាក់ថានៅស្រុកស្អាង 16 ខុំនេះ
บอกบอชนาทในคงสังกัดนำปีปอนด์ดอกผมเปิดเลยยึดชิ้นเนี้ยน้องจะน้องดอกผมวยคมยึดชิ้นเนี้ยดอกปีคมเดาหายแต่มอนบอชนาทเชียร์มันสวนสิ่งใดแต่ก็ห้ามมันนะมาพูดเอ๊ะว่าบอชนาทเชียร์เปียได้เทียบของบอชนาทคมเองแต่บอชนาทเชียร์ทางกระไรเทียบบอชนาทคมนะมาพูดนะบอชนาทเชียร์เลยค่ะยึดปนังเนี้ยนะปนังเลยค่ะกำลังมาโตจ้ะ บ่าบ่าดอนบ่าชาวเชียงพนังลานบ่าบ่านะฮะยืนได้เงินเชียงใหม่นะเชฟชมเสื้อใดมันบ้านเรียบร้อยไอจานเต๋อสกสางนี้ฉบับหน้ามาโม่ฉบับหน้าหายเก๋ก็ดังฟ้าเป็นจันทร์ได้ฮะคิดคำรวมจันทร์เคลียร์เก๋ไทยอ่ะจันทร์เด็กกันว่าจันทร์แม่มาพอนะบ่า บ่ายืนเช้าบ้านตะตัวระบายกาเราสงสารนี่ปียุกไม่บ่าตะตัวระบายกาพี่สงสารยุกไม่ปีทางเกนเนาะเกี่ยปัญญาอ่อนยืนทางเลยนะเกี่ยทางดอกหุ่นจันทร์อ่อนดอกปีคงหายจะกินสลัดนมปอนหาเลือดปีมุ้ยชกเพื่อให้ทาราจนาสุพรรณีชกเธอเปล่าเลยดีบ่านั่นจำนวนเยอะเลยบ่า เป็นท่าตุ๊กอ้อยสองครูจีนใช่ไหมเนาะจังเวียนในท่าเกตุ๊กอ้อยยิมชิเนียปีนป้อนนอกปมไปในหายของเราเฮียโยกระดาษสองครูจีนบ้าเป็นเกตุใส่เจ็บอิสระโป๊ปิดหนักกรมการเงียบมูลฐานนั่งเต๋อบ้าเก็บแบบท่าพูดแต่ครั้งนี้เราประเทศกรมการเงียบรอดคนไทยกระทรวงการบอลเต้บ้าที่ใส่เต๋อรอดไทยการบอลเต้บ้าเป็นที่ประเทศกรมการเงียบเนาะ กีธาเจียอยู่บอลบอกเกมูลฐานคือธาอาบเราได้กันนี่กันลบได้แกลกได้ทองได้นี่ไอ้ตกตันนะได้กันหน้าปะซองกุจิตตกอ้อยไปเชียร์รถคันกันหน้าปะซองกุจิตนั้นแทนเราเนี้ยเกตกอ้อยกันหน้าปะซองกุจิตเพื่อให้กันหน้าปะซองกุจิตมันเพื่ออันนั้นอ้อยไปเชียร์รถคันกันหน้าปะซองกุจิตปั้นนายโยจะหล่อมากอ้อยเธอนะฮะเดี๋ยวแกลกเจอเตรียมเตี้ยปีบอลเราผมไว้แม่ได้บ้างบ้าง ทำไปเป็นเชื้อรักจำฉับบ้านเราเนี่ยหรอปีความเราผมไว้บ่สองครูเชียร์ชนะยังไงบ่ตากระลานะก็ฉันสองครูเชียร์มาได้บ่บ่เป็นหมกในจานยังไงทำไมแล้วไปเติมจังไงไอ้เราบ่ไอ้กาบ่เก๋บ่เตี้ยจำไรบ่เตี้ยเด็กเชียงจ่าบ่รอง เกเรกาทะเลือกเกทาเกบานใจลุยฉลองนะเกจูนบ่าเกจูนปีปีเมินกรมกรมครูซาต่างอ้อนะได้เกตเนี่ยตลอดบ่าเกจูนปีเมินต่างอ้อบ่าเกจูนปีเมินต่างอ้อหายจำน้อยติดใบเกไปเจาะท้าเกบานโยกเกเฮาเสือคุ้มสนาชุดเลยก็กรมบัญชีบ่ากรมบัญชีคาปีนี้เกบานปงเรียบัญชีคาปีหาย นำไปดักครอมมือดักตามดานดักปลาดโดยตามครบกายหลายอย่างหายเนี่ยว่าจะมาให้บางคนบ้ามันต้องเคยยืนมาจ้าคือยืนมาตัวท้ายเกท่าเกท่าสำนักมวยเตี้ยเชียวมาที่เอาจีบบางคนเกท่าสมาชิกบอกเกนั้งอดบอกไอเกนั้งพายจิตเจ็บแปะกระด้างแม่ได้บ้าง จังเกตเกสนาอัยธนาเลยนั้นสนามเชี่ยวแม้เนี่ยอ่อนนั้นหายดอกจังปีปากเป็นเต้าปวดนั้นจีบปวดตีขนมบ่สองครูเชียร์เต้กับตาจังเจ้าเราได้เรื่องได้ยินดังแห่งตะล้อมาพ่อไทยชาวบ้านสบายกาสเตอร์แต่ตู้แจงหมดเต้เตอร์แต่กรุ๊ปคงทุกเดิมเนาะเมียนเลยท้า ไปเชียร์บอลแต่เธอกาสองไงเนี่ยตัวไปนุ่งขนมกันหนักปากนานกันน้อยก็จีเนียกความตรอสองครูเชียร์ได้ได้เยอะกระปั๊บสองครูเชียร์มาเจอจังไหนมาบอลมาปีไอ้มาบอลดังไงมาปีเยิ้งยึดติดพ่อเยิ้งเธอละอ้อตัวไปเนี่ยเนื้อตีนากระน้อยก็ความตรอเยิ้งได้แม่เนี่ยมาบอลนะ เชื่อจำนวนมวยได้ช่ำช้ำจะมีจุ่มบางอ่อนที่ไป
Chăm xăm bà chạy chú nà miên cơ rộng khắc. Chú cá, nghe nắng chí tầm nàng riêng thông chí nghe chết đắng ra hông. Kê cầm bông nó bầm plow biệt. Bầm play, nó bầm hôn bầm play. Kê tha lâu khôn mang chết pram rồi khôn. Đại xong rồi chết chú nè nè. Thơ mạch, tia à cả lá liên nâng tay. Nè kê phé bà chìm ra ở tia, cả lá liên, bì bì khôn bì. Kê nắng bạc xong chí bì lộp căm sạc ha, cả lá liên mà khôn nâng tia đó. À nắng chàng nhìn tia là vậy chứ không phải. Bà chàng nhìn tia đây. Bà chàng nói bà chìm ra chăm bàn tia cho cả lá liên. Vì bọn nó không bấy, bà hỏi xong rồi chết chứ nè. Cả lá liên nè, nè bà mẹ, nè bà mẹ. Anh ấy nói chuyện luôn cun thèm đó. Mình dây thay cho chuyện nắng. Bà nó đâu mà thầm máu đâu chuyện luôn cho bà chìm ra. Không bắt thèm tiết nè bà phần nắng. Ông đoàn thuyết cả lá liên thế. Tờ bà vì bọn nó không bấy tiết. Bà thuyết cả lá liên mà không nào nữa. Chàng mình còn nè. Còn cả khó xin ái dân dễ xin bán ơi. Dân thác cô nhu bán tùm dạc cả lãng viên là mà không xin cảm đi. Cứ đồng quê là dân trẻ xin ái bị bóng bọc bọc bay. Mà em nói bà vợ. Cả lãng xin bán ơi. Còn play nữa. Đôi chỗ hình thay mở bởi chiếm rốt. Thuyền khuôn bỏ hỏi con xô chết bị bóng bọc bay chứ. Anh nói đôi chú đôi chú em lập chắc mà mọi người á. Chắc lỡ mà dám đó. Chú em lập tiết đâu. Mà con tiết đó mọi người á. À vậy đây, chính nhạc được chanh. Vìa mình mến là sài như lưu bọc sài thế mà hồi. À sài nó lưu lấy chết sài. Nó lưu lấy chết sài cho đáp bạc. Chính nhạc được chanh thì mến là lưu nhạc bọc sài thế. Bọc sài cứ kê tâm bọc sài kê bơ chẳng mạnh. Bọc cho không kê priếp mùi không. Bọc cho chiết kê priếp mùi chiết. Mà em nói mà hồi. Vìa mình đá là ngã priếp đá. Bật năng chi mà to mấy cái dư chiến chi lan chứ kê mình đau chẳng biết. Kì bọc chọn không kì phía mùi không. Bọc chọn chiếc phía mùi chiếc. Bọc chọn không kì đắc bạc. Và chẳng nắng như chặt phát ai. Nó phía là miếng tăng bạc xong là xin bạc sức của lùi máu. Cứ dương chặt phát ám bọc chọn áo kì chẳng phí quán đọc phí điện. Không mà mong hồn á, bạc tăng phí nè. Mà phía bọc chọn không bạc tăng phí nè. Cứ dương khơi thác và dương chọc chìa. Càng nắng kế bán và hai chìa bay liên. Bà mùi sáng sầm lên chiên kế đó bà hồn á. Dương bán đang mình liên bằng bơ sáng chiên ấy bì bạc này. Cả bì quán là bìa bà hồn. Hái bế nắng dương bán. Mì không ta sáng sầm thế. Kế bán mì không mà quán trăm rồi mì không chiên. Bà dương bán là sáng sầm thế cả bì quán là bì. Dẹp trăm chân khởi mà bỏ cho không ở đây. Bì quán là bằng bờ liên. Tao này mà chết nè, mà chán mưa lây nè tao. Và mình chán cho miễn. Cần nên phật chiêm sau phật cài mà nó. Còn là mưa lây nó đôi chìa. Và đôi chìa mưa bà phật chìa. Bà phật lớp. Cả phi phong đọc phí. Và bay liên vào mỗi sáng. Xong phật chiếc ta mà liên vào bờ sáng về. À lúc kể tháng phi phong đọc phần bờ nế. Cả lần đọc hóa mình toàn lâu cả thế. Kể tha kế bán bay liên phẻm sáng chá, bay liên phẩm môi hay bay liên phẻm, à nắng cho bài láng mà bởi. Đó, nó mất sơ lây, nó mất nẹ phí hiến kê đất được chìa. À hãy xong cửa chìa, cà phí quán là phí mà liên phẩm bơ. À lâu bay liên sâu nó mát rồi á, nâng lai người chóc mà bởi. Mất nẹ nai hiến cái khăn, thằng mát nó thằng đâu chứ, mất mất lai người chóc. Mà liên phẩm bơ lại thật hợp, bay liên là lai người chóc nè. Hay là bay liên của muối mà bay liên phép mà nâng lai người chóc. Không ai chơi bộp lên chơi thấp hơn nữa. Anh lừa khôn mà. Rồi chứ là hai chung nuôn mày khôn tiền bảo bảo. Chung nuôn mày khôn. Cả bì phong là phí. Cả đặt bạc xong chiếc. Bán là sai xong mày khôn thế. Tu nhạc một thế. Ta nấu chiếc bạc rồi mày khôn mà nâng lai người chóc bảo bảo. Ai mày khôn mà kế. Cả bì quán là phí. Mà quán bạc rồi mày không chiếc. À lâu nó mà quán mở chiếc. Nâng lại cho bà con. Máy chạy bọc lấy. Nằm cái đầm. Và cái đó cái phò bán đấy bà con nè. Phò bán cho ngay bán xong cái chiếc. Nâng cái chiếc. Ai chiếc. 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 Và chúng ta đã ai xong cửa chiếc. Nguyên âm nạc. Nguyên thạc vị ca. Nguyên sinh và lộ. Chưa vô cái lạc bạc. Xong cửa chiếc. Thì không cháu sừng cạp gì. Hả? Hả ơi.
มุ่นนำยืมจับถนัดข้อยืมนำบรรดาบรรดาปองเรียนก่อนอย่างเช้าต่อตะเทียนเมียนเนี่ยปัจจัยกันเด้อเนี่ยจำเนียนบรรดาบรรดาไอ้ก้อนปานเจ็ดดังต่างฉบับต่างรัฐบาลต่างกิจการตู้เต้าโครงการกรุ๊ปกรองโครงการไอ้สตอร์จำเนียนมาพอง ป่าเหล่านี้ก็มีตัดใจได้นะบางคนนะมีตัดใจได้เมื่อแต่ยืนนำเนี้ยตอบจำได้ไอ้ความเพี้ยนหายยืนหนึ่งช่วยความเพี้ยนหายมันแม้แต่พวกช่องถนัดนักร้องถนัดปัดเราช่วยช่องซ้อมมาเพียวเลี้ยวบางคนจะนำเชิดนะครับส่งช่วยไปคงยืนตามไปเถิดการปั่มเป็นการเงี้ยไอ้ปานเชียประโยชน์บางคนนั่งประโยชน์เจียดยืนแต่มาเคลียร์ต่อเติมมุกเดียว จำจำออกก็ได้แต่ละเนี่ยวิเพียรมือรูปชมวัฒน์ลูกแปนจีวอนบานบังไฮตามเฟซบุ๊กท่าวิสนาบอกกระดาปะประชังลูกบานสื่อเสถาวิสนาปะประชังกึศทัดเลื้อเมฆคมเตียงปรามรอยคมสังกัดนังกรมประชาคมเชียงปรามปอนเนี่ยได้เติมนังตัวบานดำนกเจ็ดปีปอรอด บากนาปะประชังขมิญยุนกาจะบาลล้อขนงการกรุบกรองกรมประชาคมสังกัดเชียงปรามปอนุเตวิสนาระบบปัวเก้คือมันข้อปีกนาปะประยุจนุเตมีกรมประชาคมเชียงปรามปอนเนี่ยคือสมานหนึ่งเมตต่อปรามปอนเนี่ยได้กองทัพเด็กขมิญวิเนี่ยคือเชียกองทัพปราจีเมฆคมปะประชังเติมตัวดำในกรุบกรองรัฐบาลสาธารณะใจแตงบอลปีเศร้าใจแตงจมแนะอาถาเมียนแต่ฉันเตะ ฉันแต่เมื่อมกมันกรุบกรอนเต้คือเตยการยืนการดำใบบันเชิงฉันแต่บางมันอุชนาเต้ฉันแต่คือจะบาดเจ็บเตยเกเต้ยกเตยชันเหมือนคันลูกปานจีวันบานจุนเชียร์อยู่บ่อท่าตีมวยปองเรืองวิ่งในเนื้อสมาร์ทได้เตยก็หายเมฆคมในกรมประชาคมสังกัดแต่งอ้อมบกเรียนอ่านบานเตียงต้อนอาถาเหมือนใครมาดง ตีปีเตยปองเรืองยืนการกรุบเครื่องอ่านบานเจ็ดสไนเอาไว้ไว้เตยบรรโตอนุวัตเตยตามฉบับบรรอาโยกมโนสเจตนาหมกเรียนล้ำโดยเมตดังนองกระดาปะโปรเจชนมุ่ยจอมโดยตีเก้าเชียวโบเป็นเชียท่าเมียนบรรดังปีกระดาปะกระนำนัยดำใบสมรบสลักชนาวล่างวิ่ง ในขยมสมานประกาศบอดเดอร์เมียนปีเกิดเจ้าโบตามระบายการปีกรมประชาคมสังกัดบาดเด็ดดังกระตรามองปรำปีประทังไงตีปรำมวยขายมีตนาชนะปีปอนอปรำปีเมียนเปลี่ยนบันดังจมลุนจะเสมือนบันดังขนงนุ่มมาเพย์ปรำใบบันดังบันดังสมรบสลักชนาวแรงวิ่งหนึ่งสามสบใบบันดังบันดังสมัยดาปีในจมพุ่นเนี่ยประพันบอลมือบอดปัญญาในจมพุ่งตีดับบุญในฉบับสตีปีกาบอลชนาวเจริญกรมประชาคมสังกัด เปียบดังในสมรภูมิสลักชนาวแรงวิ่งนุ่มมีดดาวประบายบันดังเชียร์บอกคณะปะประจุจนกัมพูชีดังดาวบันดังเชียร์บอกคณะปะสังครูจิตคณะปะเตียงปีบานบันดังสมรภูมิสลักชนาวแรงวิ่งในตามการจัลไลจอมนวลไซส์ปรำปีการจัลไลโดยขังกรอง ขาดบัตรดำบ้องเมียนจำนวนดับปรามการจ่ายไหลประดังได้ขณะปะโปรจิจนกัมพูชีริทนีพรมเป้งเมียนจำนวนดับปีการจ่ายไหลประดังได้ขณะปะโปรจิจนกัมพูชีปรามบุญในขณะปะสังครูเจ็ดใบขาดสตันไตรเมียนจำนวนปรามใบการจ่ายไหลประดังได้ขณะปะสังครูเจ็ดขาดกำปองท่อมเมียนจำนวนปรามปีการจ่ายไหลประดังได้ขณะปะโปรจิจนกัมพูชี ขาดก็ต้องมีจำนวนปีการจ่ายไหลประดังได้ขณะปะสังกูรจิตขาดเสียมเรียบมีจำนวนปีการจ่ายไหลประดังได้ขณะปะสังกูรจิตขาดตะแก้วมีจำนวนเมื่อการจ่ายไหลประดังได้ขณะปะสังกูรจิตบันดังจำนวนสายสบเบิลบันดังเตียงตนดังส้มอ้อยมีการผ่าไปในแนวประพันธ์บอลละเมื่อปัญญาในจุดปลุกตีบุญในฉบับบอลชนะกรมประชาคมสังกัดมีจำนวนดับประบุบันดังเชื่อบันดังระบบการณ์ปะการณ์นายมาเพื่อบันดังเชื่อบันดังระบบการณ์ปะประชังในบุญบันดังเชื่อระบบปอรอด เกี่ยวกับบทเชียร์ทำบันไดทางเลยนี่กรมประชาบอชนาทคมสังกัดหนึ่งเกี่ยวกับโบคมสังกัดบานหนึ่งกับปงดาวสลายตามมิเตวิธีเนี่ยสังเกตการอันตรายเชียร์ทางการบอชนาทในกัมพูชีมันกรมเหลี่ยขั้นได้จังบันบันไดอาซีดับเบิ้ลก้าบอชนาทดาวสลายบันเก่าสงสารจมพัวใกล้การบอเกี่ยวกับโบขนงการเนียประพฤติในการบอชนาทคมสังกัดการวิทยาตีบุญคามิตนาคลงเต้ดาวทำมีนเพื่อเป็นอโปรซาปันไตทำมัน ลอโปรซาปันไตทานเนินเหมือนตัวกรุบเรียกกันนะต้องดาวอันตรายเชียร์ในลอย
ในขนมสันสัตว์ซาปอดเมียนนี่องค์การตราจีนนี่บานอ้างอังคาเนื้อเมียนเพียบเปราะเนื้อเมียนเพียบเปราะกระไดเชียร์ชราเตอร์บานกรมนี้ก็สมก้อบานแต่อมลงเป็นโฆษณาเนื้ออมลงเป็นบัชนาด อาการลิขิตการเงินเชียร์บทเรียนเป็นการกรรมระบบบรรดาจีนอเมริกาบอชนาวโดยสไลฮากาธาอันเฟรนไฮกาธาอันเฟรอันเฟรไฮกาธาอันเฟรโลโกโรฮันนาฮันโลโกโรฮันนาฮัตติราชีบานแถลงทางการบอชนาวชนะปีปอนด์ดับปีนี้ กัมพูชีฟื้นบานจากออปโรซาตายตู้จีอย่างนากดได้ใบตามกาวแก้ระบบบรรดาในระบบโลกเมื่อเคยทาเนื้อเมียนพันยาโดยเชียจมเนตดังระบบมันไรกาบอชนาวจมเนตดังระบบจมเนตดังระบบมันไรกาบอชนาวการติงสลักชนาวการปราบสลักชนาวการปราบเรื่องนำใบโฆษณามันสมัครนี้นั่งการปราบปราบประปวนสับสายเพียบหลุมเอียง สับสายมีเพียบหลุมเอียงปัญญาจังนี้บานเฟื่อไอการบอชนาวชนะปีปอนอปรำปีในมันต้องกรุบสตังดาอันตรายเชียบประตูใบเชียบบางประตูดาวเรือลุนก็ได้บันไดนี้สังคมท่าเราทำไปบานบันไดนี้สังคมท่าเราทำไปบานกัมพูชีนั่งเกิดกู้อัมพีปัญญาในหลังเว้งอัมพีปัญญาในหลังเว้งแต่เมื่อการบอชนาวถนัดเชียชนะปีปอนอปรำใบไอเฟื่อหลังเบียสตังดาบุ้ยแล้วประสาทเชียงนี้ กูเป็นเจ้าของในทักน้องจุดเนี่ยกูเป็นเจ้าทักน้องจุดเนี่ยการโฆษณากรมประชาคมสังกัดชนะปีปอนด์ปรามปีแต่บานเกสังเกตเคลื่อนทางมีกระดาษปะประชาชนเมียนแต่กระดาษปะกำลังนายปนนอกบานปราบปรามปอมซับสายโฆษณาช้างรวมเมียนแต่งดิชูหนึ่งจุดตัวดับเบิลซับสายปีกุลจูบายระบาดเคลื่อนขณะได้ทั้งไงโฆษณาจงกราบทิ้งขณะปะนี่คือลูกคนสั้นบานอ่างทักขณะปาระบอลโลกจูดสถานีตัวปรามเบิลซับสายปีปตะกาให้ปะโฆษณาได้จำนายขนมมือหนึ่งตีใบระเดือลาอเมริกบานสำหรับในการสร้างระยะเป
Sau miệng bà chà bà rõm bọt đơn miền ổn tà chiến vinh. Philippines phá ác ca bình chương bà lạc có tới căn bình tế cả ta đời xa vì bắt cách tụt. Bình tế Philippines bàn dòng rách phá ác ca bình chương bà lạc có rõ bọc luôn tới căn bình tế cả ta đời xa tại bình tế xong bò rai ưu xa măn ở đồ bọn chương xa mọt mùi ni công phong thơ cả đó xa vì bắt cách tụt. Bình tố bình tế chết khẳng rõ bọc cả ta bác đã tùm nẹ tùm nâu cả tụt chỉ mùi luôn ca bình thay chân xa bà đà nì. Ni bình dương tam xa bò đơn miền AFP. ประเทศโบรอดโลกเบโลบานอดังทาชนชินฟิลิปปินประมาณเชียปีแสนเนี่ยได้กบพงรุนเนอร์ไปเตกาตาฟิลิปปินตุติธานึงมีปัญหาการล้างในกาตาเจ้าสดายเยื่องดังทากาตาเหมือนผลัดอาหารในครุ่นไอหนึ่งตีหายประสนบาไม่เอาไปการล้างปูเกนึงออกจำในอาหารหายกบกรรมจำในอาหารหนึ่งการล้างขนมนุ่งกรมประกอบบริเตชนชินฟิลิปปินนึ่งเชียชนรงครัวมุ่นเกบังอ่อ กูรำลึกท่ารับบีเศร้าได้เดินไปเตียงสมปองเหมือนมวยจอมนวดบอกล้วนในทางไอจันสัปดาห์นี้บ้านประตูเนี่ยตุ่มเนื้อกาตูจีมวยกาตาดาวจอดท่ากาตาบานกอมตรอดาวอำเภอพิจิตรกรรมดาวนี่คือจีวิบัตตุ่มเนี่ยตุ่มเนื้อกาตูท่มจึงเก็บผลมวยในบานการล้างในช่วงสมมติกุลเนี่ยดับบอลมาชมบุปผีนี่ ประเทศเนเธอร์แลนด์ตุรกีบานิจิธาการเฟอร์อาบิเตกาตาในไอการหนึ่งเหมือนไอดอสไลเบอร์บานลอยการบินไทยอังกฤษประเทศเนเธอร์แลนด์ตุรกีโลนาชิปเอโดเกนบานิจิธาการเฟอร์อาบิเตกาตาไอการพร้อมแต่งตั้งคณะกรรมการเลือกประเทศมวยนิ่งหนึ่งเหมือนไอดอสไลปัญหาบานลอยได้เป็นแทนท่ารัฐบาลที่ครององค์การประเทศตุรกีในบรรทอนเฟอร์ไปกรมยังดำใบชื่อบัญชีไปบัตรนี้ กูเป็นเจ้าพ่อในท่าประเทศมหาอำนาจสำคัญสำคัญในเครื่องบิพภพอารับบานมาตัวประตูเนี่ยตัวเนื้อช่วยประเทศกาตาการเป็นทางไหนจังได้เจ้าประเทศในทางบานกอมตรอกรมสักการบริยุทธ์อิสลามในยมกอมตรอประเทศอิรักกลายปีอเมริกบานทีมตีอับดุลเตมุสลิมมวยจอมนวลบานช่วยประเทศประชังอำเภอเพชรเด็กกันในยม TPP คลายจิโรเบียวิเรียกอมปูลขนงจมโนบริเวณยุโรปในจัปปอนในเวียดนามในโคโชโต้กิจกรมเปลี่ยนบริจกรรมสลายได้กู้อันตรายชีพแปซิฟิกเนียนาโกตบานคลายจิโรเบียวิเรียกอมปูลในขนงจมโนบริเวณโลกสิ้นสุอาเบนยุโรปในจัปปอนหนึ่งซ่อมเพียกีเวียดนามโลกเวียนฟอกในบานฟลังในติกรองตกโชในบริจงตามซาปอดเบียนตีแผนเงียปอดเบียกโชโดในไงตีประมวยมีธนามสมัย
នាយករដ្ឋមន្ត្រីជប៉ុនលោកអាបេកំពុងស្វែងរកការបញ្ជាអំពីកិច្ចប្រតិបត្តិការជាមួយដៃគូដើម្បីជួយទទួលកិច្ចប្រឹងប្រែងប្រជាកម្មសេរីថ្នាក់តំបន់ឲ្យចូលជាធរមានប៉ុន្តែថ្នាក់ដឹកនាំទាំងពីរបានសម្ដែងទស្សនៈផ្សេងគ្នានៅលើថាតើពួកគេចង់ឲ្យវាកើតឡើងដោយគ្មានសារ៉ាមរិចដែលដកខ្លួនចេញពីកិច្ចប្រឹងប្រែងទីភីភីនៅក្នុងខែមករាឬក៏យ៉ាងណា ផែនការសាងសង់ជញ្ជាំងតាមព្រំដែនជាមួយនឹងប្រទេសមិចស៊ិកបដាជ័យតែដូណាល់ត្រាំអាចនឹងប្រើប្រាស់លេស៊ែរជំនួសវិញប្រភពព័ត៌មានកាលពីថ្ងៃទី6ខែមិថុនាបានដឹងថាស្ថាបនិករមូលបច្ចេកវិទ្យាមួយត្រូវបានគេជឿជាក់ថាកំពុងធ្វើការងារលើគម្រោងដ៏អស្ចារ្យមួយដែលអាចបង្កើតបានជារបងបែបបច្ចេកវិទ្យាមួយប្រភេទជំនួសឲ្យការប្រើប្រាស់របងថ្មនិងដែកដែលត្រូវបានប្រើប្រាស់ជាធម្មតានោះ ប្រភពព័ត៌មានដដាលបានសរសេរទៀតថាវាទំនើបជានឹងខ្លាយទៅជាចំណុចដ៏គួរឲ្យចាប់អារម្មណ៍មួយពីសំណាក់រដ្ឋាភិបាលរបស់លោកត្រាំក្រោយបរាជ័យលើការសាងសង់ជញ្ជាំងព្រំដែនជាមួយនឹងប្រទេសមិចស៊ិកដែលគ្រានោះបានធ្វើឲ្យពិភពលោកនិងពលរដ្ឋអាមេរិកផ្ទាល់មានការភ្ញាក់ផ្អើលយ៉ាងខ្លាំង ស្ថាបនិកដែលទើបតែមានអាយុ24ឆ្នាំមួយរូបគឺជាមនុស្សដែលមានការគាំទ្រខ្លាំងទៅលើលោកដូណាល់ត្រាំរូបនេះហើយ បានបញ្ជាក់ថាការបង្កើតនិងការប្រើប្រាស់ជញ្ជាំងបែបបច្ចេកវិទ្យាបានមកពីបច្ចេកវិទ្យារថយន្តគ្មានមនុស្សបើកបរនោះគឺអាចធ្វើការងារបានយ៉ាងមានប្រសិទ្ធភាពក្នុងក្របខណ្ឌចែកចាយព្រំដែនរវាងប្រទេសទាំងពីរ បុគ្គលិកស្ថាប័នម្នាក់ត្រូវបានចាប់ខ្លួនដោយសារទំលាយឯកសារសម្ងាត់ពាក់ព័ន្ធទៅនឹងការបោះឆ្នោតនៅអាមេរិកកាលពីឆ្នាំមុន បុគ្គលិកសារព័ត៌មានម្នាក់ត្រូវបានចាប់ខ្លួនក្រោយពីបានបញ្ជាអង្គការសម្ងាត់ដែលសរសេរថាក្រុមអ្នកលួចមើលឯកសារតាមប្រព័ន្ធកុំព្យូទ័រឬហៅថា Hacker នៅក្នុងប្រទេសរុស្ស៊ីបានលួចមើលប្រព័ន្ធកុំព្យូទ័របោះឆ្នោតអាមេរិកប្រមាណថ្ងៃមុនពេលមានការបោះឆ្នោតជ្រើសរើសប្រធានាធិបតីកាលពីឆ្នាំមុន អនុប្រធានមជ្ឈមណ្ឌលនៅសហរដ្ឋអាមេរិកបាននិយាយថាវាគួរឲ្យរន្ធត់ខ្លាំងណាស់នៅពេលដឹងអំពីបញ្ហានេះ ប៉ុន្តែមិនដោយសារតែពលរដ្ឋរុស្ស៊ីមានជំនាញខ្លាំងបំផុតនោះទេទោះយ៉ាងណាក៏ដោយឯកសារសម្ងាត់នេះមិនបានបញ្ជាក់ថាតើការលួចមើលឯកសារតាមប្រព័ន្ធកុំព្យូទ័រនេះអាចជះឥទ្ធិពលណាមួយទៅលើលទ្ធផលបោះឆ្នោតនៅអាមេរិកឬយ៉ាងណានោះដែរ ចាសសម្រាប់ព័ត៌មានជាតិព័ត៌មានអន្តរជាតិថ្ងៃនេះបានឈានចូលមកដល់ទីបញ្ចប់ហើយមានខ្ញុំមានសម្បត្តិសូមអរគុណសូមគោរពលា